네, 반갑습니다. 민수브라더입니다. 오늘은 모처럼 날씨가 화창하고 맑고 좋습니다. 어제 태풍이 와가지고 조금 피해도 이렇게 좀 입었습니다. 나무도 자빠졌고요. 아파트 단지 내에도 나무가 저런 식으로 자빠져가 있습니다. 어쨌든 오늘 제가 영상을 찍게 된 이유는 Z900 순정 배기음을 한번 들려드리려고 영상을 찍게 되었습니다. 영상의 목적은 혹시나 그 Z900을 구입하시려는 분이 순정 배기음이 어떤지 궁금해 하시는 분이 계실 것 같아서 영상을 찍게 되었고요. 구입하실 분이 이 영상을 참고하셨으면 좋겠습니다. 우선 배기음은 상당히 조용한 축에 속하지만 냉간 시동 때 RPM이 치솟는데 그때 조금 약간 소음이 좀 있습니다. 생각보다 소음이 높으니까 지하 주차장에서는 조금 주의하셔야 될 것 같아요. 일단은 지금 냉간 상태는 아니고 열간 상태인데 한번 배기음을 들려드리도록 하겠습니다. 어떻게 소리가 잘 들어갔는지는 모르겠지만 스니칭 줄 때 상당히 조용합니다. 엔진음이 배기음보다 더 크다고 느껴지는데요. 구매하실 분들은 참고하시기 바랍니다. 자, 감사합니다.